हाई फ्रेंड्स वेलकम टू बिजनेस ऐडियास इन तेलुगु चैनल फ्रेंड्स इवाला नेनु सूरत की रावडं जरिगिंदी सूरत लोने नंबर वन टेक्सटाइल कंपनी इशिता हाउस फैक्टरी आउटलेट दग्गर इप्पुडु नेनु रावडं जरिगिंदी कंप्लीट गा इक्कड उन्नटुवंटी कॉम्प्लेक्स मोत्तं कूडा इशिता हाउस फैक्टरी आउटलेट सो सूरत लो इदि उंदी टोटल गा इक्कड लेनी टेक्सटाइल मटेरियल अंटू एदी लेदु सारीस कावच्चु कॉटन सारीस अलागे फैशन वियर इवन्नी कूडा मन की इशिता फैक्टरी आउटलेट लोने अवेलेबल सो मनम इप्पुडु इशिता हाउस फैक्टरी आउटलेट ओनर सुनील पाटिल गारी దగ్గరికి వెళ్తూ ఉన్నాము. ఐఎస్ఓ సర్టిఫైడ్ 9001:2050 కంపెనీకి సంబంధించినట్టు ఓనర్ సునీల్ పాటిల్ గారు ఇప్పుడు ఇక్కడ ఉన్నారు. హాయ్ సార్, వెల్కమ్ టు బిజినెస్ ఐడియాస్ ఇన్ తెలుగు ఛానల్ సార్. आपका भी वेलकम इशिता उसमें स्वागत है. सो सार వచ్చేసి కంప్లీట్ గా మనకు ఇప్పుడు ఫ్యాక్టరీ అవుట్లెట్ మొత్తం ఎక్కడెక్కడ ఏమేమి డిపార్ట్మెంట్స్ ఉన్నాయి, ఏమేమి మోడల్స్ అనేది అవైలబుల్ లో ఉంటాయి అనేది కంప్లీట్ గా చెప్తారు. సో సార్, హమారా సబ్స్క్రైబర్స్ కో ఆప్కే పాస్ క్యా క్యా వేరియంట్స్ హై కైసా ओ सब कुछ हमको बताइए सर. सबसे पहले नमस्कार, स्वागत है आपका भारत की सबसे बड़ी और नंबर वन फैक्ट्री आउटलेट इशिता हाउस में. मैं आपका दोस्त आपका भाई सुनील पाटिल. उम्मीद करता हूँ दोस्तों कि आप अच्छे होंगे, स्वस्थ होंगे और मस्त होंगे. सर आपका भी स्वागत है इशिता हाउस में. और ये वीडियो होने वाली है जो सर बिजनेस करने का सोच रहे हैं लेडीज वेयर में, वुमेन्स वेयर में, सारी की सारी वैरायटीज हमारी यहाँ होती है. और जो सोच रहे हैं बिजनेस करने का, आगे बढ़ने का, ये वीडियो उनको काम की होने वाली है. क्योंकि आज इशिता हाउस का पूरा टूर कराने वाले हैं और बिजनेस की जानकारी हम देने वाले हैं. ओके, इशिता हाउस फैक्ट्री आउटलेट అనేది ఎవరైతే కొత్తగా బిజినెస్ ని స్టార్ట్ చేయాలి అని అనుకుంటున్నారో లేదా ఆల్రెడీ బిజినెస్ లో ఉన్నారో అటువంటి వాళ్ళకి ఒక బెస్ట్ బిజినెస్ ఆపర్చునిటీ అనేది కంపెనీ వాళ్ళు ప్రొవైడ్ చేస్తున్నారు. టెక్స్టైల్ ఇండస్ట్రీలో నెంబర్ వన్ కంపెనీ అయినటువంటి, అది కూడా సూరత్లోనే చాలా పెద్ద కంపెనీ, ఐఎస్ఓ 9001:2050 కంపెనీకి సంబంధించినటువంటి బిజినెస్ ఆపర్చునిటీ మీకు కావాలి అని అనుకుంటే కంప్లీట్గా మీరు ఎలాంటి బిజినెస్ స్టార్ట్ చేయవచ్చు, ఏమేమి ఉంటుంది అనేది సునీల్ పాటిల్ గారు మనకు కంప్లీట్గా ఇప్పుడు చూపిస్తారు. సో ఎక్బార్ సార్, ఆజ్కే వీడియోమే సార్ पूरा इशिता हाउस का फैक्ट्री आउटलेट का टूर कराने वाले हैं. okay. कौन से वेराइटीज में क्या मिलने वाला है. okay. और बिजनेस की भी जानकारी हम देने वाले. अच्छा, हैं. और इशिता हाउस देता है डायरेक्ट फैक्ट्री रेट में कपड़ा. ओके, सो ఇక్కడా ఏ మెటీరియల్ అయినా గానీ డైరెక్ట్ గా ఫ్యాక్టరీ దగ్గర నుంచే మీకు చాలా తక్కువ ప్రైస్ లో మీకు ప్రతి ఒక్క ఐటమ్ కూడా ప్రొవైడ్ చేస్తారని చెప్పేసి సునీల్ పాటిల్ గారు చెప్తున్నారు. సో ఓకే సార్, హాజీ హమ్ ఆగే హై యే సెక్షన్ మే ఆగే హై యహాన్ పే कुर्तीस का सेक्शन है. आप दिखा सकते हो जहाँ तक नज़र जा रही है वहाँ तक वेराइटीज़ वेराइटीज़ और सैम्पलिंग सैम्पल है. हज़ारों कलेक्शन एनी टाइम हर डिपार्टमेंट में रहता है. सो ఇక్కడ ఉన్నటువంటి ప్రతి ఒక ఐటమ్ కూడా 1000 వేరియంట్స్ అనేది అవైలబుల్ లో ఉన్నాయి. ఏ సెక్షన్ లో ఏ డిపార్ట్మెంట్ లో చూసుకున్నా కూడా కుర్తీస్ ఆర్ గౌన్ దిఖానే. ఏ సెక్షన్ కుర్తీస్ ఆర్ గౌన్ కా హై. ఇస్ తరహ సే ఆప్కో న్యూ న్యూ క్రియేషన్ కుర్తీస్ కా భీ మిల్నే వాలా హై. 45 సే సర్ స్టార్ట్ హోతా హై ఔర్ 2 से 3 हज़ार रुपए तक कैटलॉग्स और नॉन कैटलॉग्स की कुर्तीस की कलेक्शन मिलने वाली है. सो केवलम अंटे 45 रुपीस नीचे मन की अप टू 3000 रुपीस वरकु चाला चाला तक्कुव प्राइस लो इटुवंटि मॉडल्स अनेदी मन की अवेलेबल उंटाई. सो इंदुलो वच्चेसी मीकु कैटलॉग लो अलागे अन कैटलॉग लो उन्नटुवंटि प्रति ओक्क ऐटम कूडा केवलम 45 रुपीस नीचे अवेलेबल उंटाई. सर यहाँ पे जो भी बिजनेस करने का प्लानिंग कर रहे हैं, सोच रहे हैं, तो सूरत इशिता हाउस में ज़रूर विजिट करें. अगर कोई कारण नहीं आ रहे ना तो इस तरह से वीडियो कॉलिंग के ज़रिए दिखा सकते हो. आपके सिटी में, आपके गांव में, आपके घर बैठे बैठे भी वीडियो कॉलिंग की सुविधा है. इस तरह से आपको यूनिक क्रिएशन वीडियो कॉलिंग के ज़रिए मिलने वाले है. सो फ्रेंड्स, एवरना गानी टेक्सटाइल इंडस्ट्री लो बिजनेस नी स्टार्ट चेयाली अनि अनुकुंटे सूरत गनुक वस्ते खच्चितंगा मीरु इशिता हाउस ఫ్యాక్టరీ అవుట్లెట్ ని విజిట్ చేయాల్సిందే. సో కంప్లీట్ గా ఇక్కడ మీరు ఎవరైనా విజిట్ చేయలేకపోతే ఇప్పుడు మీరు చూసిన విధంగా వీడియో కాల్ లోనే మీకు ప్రతి ఒక్క ఐటమ్ కూడా చూపించడం అనేది జరుగుతుంది. సర్ గౌన్ కా భీ కలెక్షన్ యహాన్ పే ఏ డిపార్ట్మెంట్ మే మిల్నే వాలా హై. ఇస్ తరహ సే అభీ జో దివాలీ హై, ఫెస్టివల్ సబ్ ఆ రహే హై, ఇస్ తరహ సే క్రియేషన్ ఆప్కో సో ఇప్పుడు రాబోయేది ఫెస్టివల్ సీజన్ కాబట్టి ఇటువంటి గౌన్స్ కూడా మన దగ్గర అవైలబిలిటీ లో ఉంటాయి. ఒకసారి ఈ డ్రెస్ మోడల్ చూడండి, చాలా చాలా బాగుంది ఈ డ్రెస్ మోడల్ అనేది. ఇస్ తరహ సే అలగ్ అలగ్ బహుత్ యూనిక్ ఔర్ హట్ కే 450 రూపాయ సే సర్ స్టార్ట్ హోనే వాలా హై. ఔర్ యే భీ 8 సే 10 హజార్ తక్ గౌన్ షార్ట్ క్రాప్ టాప్ మిల్నే వాలా హై. సో
చాలా చాలా తక్కువ ప్రైస్ లో కేవలం మీకు 450 రూపాయస్ నుంచి ఇటువంటి డ్రెస్సెస్ అనేది అవైలబుల్ లో ఉంటాయి అప్ టు 8000 10000 వరకు కూడా మీకు డిఫరెంట్ మోడల్స్ లో ఇస్ తరహ సే ఆప్కో హజారో కలెక్షన్ హర్ డిపార్ట్మెంట్ మే మిల్తే హై సర్ ఔర్ ఇషితా హౌస్ దేతా హై రేట్ కి గ్యారెంటీ ఔర్ ప్రొడక్ట్ కి గ్యారెంటీ సో ఇటువంటి ప్రతి ఒక్క ఐటమ్ కూడా చాలా తక్కువ ప్రైస్ కి గ్యారెంటెడ్ గా క్వాలిటీ పరంగా కూడా కంపెనీ వాళ్ళు చాలా వేరియంట్స్ అనేది మీకు ప్రొవైడ్ చేస్తారు सर इशिता हाउस एक ऐसी फैक्ट्री आउटलेट है यहाँ पे 5 साल का अगर बच्चा भी आ जाता है ना सर ये वीडियो के जरिए मैं बोल रहा हूँ लाइव वीडियो चालू है तो भी रेट की गारंटी और हर प्रोडक्ट पर रेट मेंशन होता है సో ఫ్రెండ్స్ కేవలం 5 ఇయర్స్ ఏజ్ ఉన్న వాళ్ళకు కూడా ఇక్కడ డ్రెస్సెస్ అనేది అవైలబుల్ లో ఉంటాయి చాలా చాలా మోడల్స్ అనేది మీకు ఇక్కడ అవైలబుల్ లో ఉంటాయి సర్ అబ్ హమ్ చల్తే హై నెక్స్ట్ డిపార్ట్మెంట్ మే జహా పే ఆప్కో డ్రెస్ మెటీరియల్ కా కలెక్షన్ మిల్నే వాలా హై ఓకే డ్రెస్ మెటీరియల్ కా దేఖ్ సక్తే హో సర్ యహా పే ఆప్కో డ్రెస్ మెటీరియల్ కా कलेक्शन ही कलेक्शन मिलने वाला है जहां तक नजर जा रही है ना वहां तक हजारों कलेक्शन मिलते हैं सो फ्रेंड्स इकड़ा कंप्लीट गा मीको ड्रेस मटेरियल्स అనేది కూడా అన్ని అవైలబుల్ ఉంటాయి ఇక్కడ స్టార్టింగ్ ఆన్వర్డ్స్ అక్కడ లాస్ట్ దాకా మొత్తం కూడా ఇక్కడ డ్రెస్ మెటీరియల్స్ అన్ని కూడా అవైలబుల్ లో ఉన్నాయి సర్ ఈ కిట్నా ప్రైస్ మే స్టార్ట్ ఇయ్ సర్ యహా పే ఆప్కో 110 రూపాయస్ సే స్టార్ట్ హోతా హై और कैटलॉग्स और नॉन कैटलॉग्स के प्रॉपर होता है 110 से लगा के यहाँ पे 4 से 5 हज़ार तक रेंज मिलने वाली है सो इकड़ना आइटम्स केवल 145 रुपीस नीचे मीको अप टू 5000 रुपीस वरकु चाला चाला डिफरेंट मॉडल्स लो क्रिएशन मिलने वाले सो ट्रेडिशनल का उन्नटुवंटि आइटम्स कानी कैटलॉग नॉन कैटलॉग आइटम्स अन्नी कूडा मीको इक्कड अवेलेबल लो उंटाई पैकिंग भी कुछ यूनिक और कुछ हटके मिलने वाला है 110 रुपये से यहाँ पे स्टार्ट होता है आपको प्योर हैंडवर्क कैटलॉग्स नॉन कैटलॉग इंडियन डिज़ाइनिंग पाकिस्तानी डिज़ाइनिंग इस तरह से अलग अलग क्रिएशन मिलने वाला है 110 से लगा के 4 से 5 हज़ार तक क्रिएशन सो इटुवंटी मॉडल्स अन्नी कूडा केवलम 110 रुपीस नीचे केवलम 110 रुपीस नीचे मीकु मॉडल्स अनेदी अवेलेबल लो उन्नाई कैटलॉग कावच्चु नॉन कैटलॉग कावच्चु सर हजारों क्रिएशन हमेशा रहता है और इस तरह से न्यू क्रिएशन एनी टाइम रहता है आपको कहीं देखने के लिए नहीं मिलेगा देखो सर ये पूरा का पूरा है कांजीवरम में क्लोथ है पूरा हैंड प्रिंट का है पूरा पूरा जरी का वर्क करके उसको इसमें डायमंड लिया है कुछ so, नया और कुछ हटके सो इटुवंटी लेटेस्ट मॉडल्स अन्नी कूडा जरी तो चेसिनटुवंटी डायमंड्स तो पेट्टिनटुवंटी अन्नी कूडा मनकु मॉडल्स अनेदि अवेलेबल लो उंटाई अभी जो फेस्टिवल है ना सर इसके लिए नया नया इस तरह से अलग यूनिक क्रिएशन मिलने वाला है सो ఇప్పుడు రాబోయేది ఫెస్టివల్ సీజన్ కాబట్టి ఇటువంటి మంచి మోడల్స్ అన్ని కూడా ఎక్కువ డిమాండ్ అనేది ఉంటాయి సర్ ఈ వీడియో కే జరియే మే యహీ బోల్నా చాతా హు అగర్ ఆప్ బిజినెస్ కర్నే కా ప్లానింగ్ కర్ రహే హో అగర్ బిజినెస్ కర్నే కా సోచ్ రహే హో ఓకే ఘర్ సే కర్నే కా సోచ్ రహే హో యా షాప్ యా షోరూమ్ డాల్నే కా సోచ్ రహే హో తో జరూర్ సూరత్ ఆవో ఔర్ ఇషితా హౌస్ మే విజిట్ కరో హమారీ పూరీ టీమ్ आपको बिजनेस कैसे सेट करना है बिजनेस में कैसे आगे बढ़ाना है वो पूरी की पूरा सपोर्ट हम करने वाले हैं सो मेरे इंटी దగ్గర నుంచి బిజినెస్ స్టార్ట్ చేయాలన్నా ఆల్్రెడీ ఏదైనా షాప్ ఉన్నా గానీ బిజినెస్ ని స్టార్ట్ చేయాలంటే ఖచ్చితంగా సూరత్ వస్తే మన ఇషితా హౌస్ ఫ్యాక్టరీ అవుట్లెట్ ని ఖచ్చితంగా విజిట్ చేయండి చాలా తక్కువ పెట్టుబడితోనే మీరు బిజినెస్ అనేది స్టార్ట్ చేయొచ్చు కంప్లీట్ ట్రైనింగ్ అనేది కంపెనీ వాళ్ళే మీకు ప్రొవైడ్ అనే చేస్తారు నెక్స్ట్ డిపార్ట్మెంట్ మే యహా పే బి ఆప్కో पट्टू सारीज सिल्क सारीज पैठनी सारीज लीलन कॉटन इस तरह से हजारों क्रिएशन आपको यहाँ पे मिलने वाले हैं ये भी सैम्पलिंग का पूरा प्रॉपर हमारा सैम्पलिंग का पूरा ये है सर सो ఇక్కడ మొత్తం కూడా మీకు సారీస్ కి సంబంధించినటువంటి ఐటమ్స్ అన్ని కూడా అవైలబుల్ లో ఉన్నాయి సో ఇక్కడ కొంతమంది కస్టమర్స్ మన తెలంగాణ నుంచి వచ్చారు సో వాళ్ళు ఇక్కడ ఆల్్రెడీ సారీస్ అనేది పర్చేస్ చేసుకున్నారు ఇస్ తరహ సే అలగ్ అలగ్ ప్యాటర్న్ బి మిల్నే వాలా హై నయా నయా క్రియేషన్ బహుత్ ఆ చుకా హై లేటెస్ట్ మోడల్స్ కొత్త కొత్త ప్యాటర్న్స్ లో మీకు అవైలబుల్ లో ఉన్నాయి చూడండి ఇస్ తరహ సే అలగ్ అలగ్ ప్యాటర్న్ మిల్నే వాలే ఔర్ అలగ్ యూనిక్ చీజ్ యహా పే ఇషితా హౌస్ మే సర్ మిల్తే హై సో ఇటువంటి యూనిక్ గా ఉండేటటువంటి సారీస్ అన్ని కూడా మన ఇషితా హౌస్ లోనే ఉంటాయి 150 సే సర్ స్టార్ట్ హై ఈ డిపార్ట్మెంట్ మే ఔర్ 8 से 10 हज़ार तक यहाँ पे आपको क्रिएशन मिलता है सो ఇక్కడ శారీ ఐటమ్స్ అన్ని కూడా కేవలం 140 రూపాయస్ నుంచి అప్ టు 10000 వరకు మనకి డిఫరెంట్ టైప్స్ ఆఫ్ మోడల్స్ అనేది అవైలబుల్ లో ఉన్నాయి ఆపో యూనిక్ ప్యాకింగ్ మే సో ఈ విధంగా ఒక యూనిక్ ప్యాకింగ్ లో మనకి మెటీరియల్ అనేది ప్యాకింగ్ చేస్తారు अलग अलग वेराइटीज के साथ साथ सर अलग अलग पैकिंग इशिता हाउस की यही खासियत है कि मार्केट से
हटके हैं, सबसे आपको कुछ यूनिक मिलने वाला है और डायरेक्ट फैक्ट्री रेट में आपको प्रोडक्ट कपड़ा मिलने वाला है। सो प्रति ఒక ఐటమ్ కూడా మీకు డైరెక్ట్ ఫ్యాక్టరీ అవుట్లెట్ నుంచి చాలా తక్కువ ప్రైస్ కే ప్రతి ఒక మెటీరియల్ అనేది కూడా మీకు సూరత్ లో అవైలబుల్ లో ఉన్నాయి। इस तरह से पूरा प्रॉपर हमारी टीम है सर जो कस्टमर को दिखाती है, देखो इस तरह से यूनिक यूनिक चीज। सो ఈ విధంగా ఇక్కడ ఉన్నటువంటి కస్టమర్స్ కి డిఫరెంట్ మోడల్స్ లో డెమో అనేది ప్రొవైడ్ చేస్తున్నారు, ఒకసారి చూడండి। హజారో క్రియేషన్ మిల్తే హై ఔర్ సర్ యహా పే బి కస్టమర్ హై। నమస్కార్ సర్। నమస్కార్ మేడం। ఆప్ పూచో సర్ అంటే మీరు ఎక్కడి నుంచి వచ్చారు? మాది తెలంగాణ। తెలంగాణ పక్కనే షాప్ నగర్। ఓకే। ఇక్కడ ఇంత ముందు వచ్చిపోయినాము, బిజినెస్ మంచిగా అనిపిస్తుంది। ఇక్కడ తీసుకొని పోయి తెలంగాణలో గాని ఆంధ్రాలో బిజినెస్ చేసే వాళ్ళకు మంచి ప్రాఫిట్ తో సహా అన్ని సౌకర్యాలు బాగున్నాయి। తప్పకుండా ఇక్కడ ఈ రచిత హౌస్ ఫ్యాక్టరీ అవుట్లెట్ మీరు ఖచ్చితంగా హాజరుగండి। ఇక్కడ అన్ని డీటెయిల్స్ మీకు ఇస్తారు, చూపిస్తారు। మంచి రేట్లు చేశారు సార్? దాదాపుగా మేము 3 లక్షల మాలలు, చీరలు గాని, లాంగల్ గాని, ఇతరత్ర అన్ని క్వాలిటీ ఎలా ఉంది సార్? ఇక్కడ చాలా బాగుంది, ప్రైసెస్ చాలా తక్కువ మంచి। మన తెలంగాణలో ఆంధ్రాలో మనం ఇట్లాంటి పర్చేస్ చేసుకుంటే బిజినెస్ చేసుకోవాలనుకున్న వాళ్ళకి చాలా మంచి, చాలా మంచి బెనిఫిట్ ఉంది। ఇదివరకు ఇంత ముందు కూడా పర్చేస్ చేశారా సార్? చేశాను। ఆంధ్ర నుంచి మొత్తం కంపేర్ చేసుకుంటే ఇక్కడ తక్కువ అనిపిచి ఇక్కడ బాగా గైడెన్స్ గాని మంచి చెప్పడం గాని అన్ని అన్ని విధాలుగా మనకు బిజినెస్ ఎలా చేసుకోవాలి అన్ని విధాలుగా నాకు కోచేచ్చి నాకు చెప్పి మరి 3 లక్షల మాల్ తీసుకున్నాను। ఇప్పుడు వాళ్ళు రీచ్ కూడా చేస్తానని చెప్తున్నారు, అంటే మీకు అక్కడికి ట్రాన్స్పోర్ట్ చేస్తానని ట్రాన్స్పోర్ట్ లో పంపిస్తానని చెప్పేసి అన్నారు। ట్రాన్స్పోర్ట్ చేస్తానన్నారు, 4 డేస్ అని చెప్పి చెప్పారు। ఓకే, ఆల్రెడీ అంటే ఏమేం పర్చేస్ చేశారు మేడం మీరు ఇక్కడ? సారీస్, ఇంగోటి, లంగాలు, ఓకే, ఇంగా పెట్టుకోర్స్, ఓకే, లైనింగ్స్, ప్రతి ఒక్క ఐటమ్ ఇక్కడ తక్కువ రేటే, అంటే మోడల్స్ ఎలా ఉన్నాయి? మోడల్స్ సూపర్ గా ఉన్నాయి, హైలైట్ గా ఉన్నాయి, ఇంకోటి తక్కువ రేట్ లో ఉన్నాయి। ఓకే, అంటే ఎవరైనా గానీ బిజినెస్ ని స్టార్ట్ చేయాలంటే ఇషిత హౌస్ ఫ్యాక్టరీ అవుట్లెట్ నుంచి పర్చేస్ చేసుకొని స్టార్ట్ చేయించంటారా? అక్కడి నుంచి రావాలని కోరుకుంటున్నా మరి మరి మనము ప్లేనోళ్ళము ఇక్కడ వచ్చి 5000 నుంచి బిజినెస్ చేసుకుంటే మనము అంచలంచలుగా ఎదిగిపోతాం అని చెప్పేసి నా మనస్ఫూర్తిగా నేను చెప్తున్నాను। థాంక్యూ అండి, థాంక్యూ, థాంక్యూ సర్, థాంక్యూ మేడం। 5000 మే కమ్ దామ్ మే ఇదర్ ఆయే తో బడియా కమా సక్తే హై, కంపల్సరీ ఇదర్ ఆయే తో బోల్ రహే। థాంక్యూ, థాంక్యూ మేడం సర్, థాంక్యూ ఔర్ బెస్ట్ ఆఫ్ లక్ ఆప్కో। సో డైరెక్ట్ గా మీరు ఇక్కడ పర్చేసింగ్ చేసినటువంటి తెలంగాణ వాళ్ళ కస్టమర్స్ ని ఒకసారి చూశారు కదా, వాళ్ళు ఎంత ఎమోషన్ గా ఫీల్ అయ్యారో, ఎలా ఇక్కడ ఐటమ్స్ అనేది నేనే చెప్పారు। हमारे यहां पूरा ईमानदारी से काम होता है। और दूसरी बात है, यहाँ पे 70-80 रुपए की साड़ी का पूरा कोई ये नहीं है। बाहर मिलती है 70 रुपए साड़ी, 80 रुपए साड़ी, ऐसा यहाँ पे काम नहीं है। यहाँ पे प्रीमियम क्वालिटी मिलेगी, 110 रुपए से साड़ी स्टार्ट होती है और उसके अलावा अलग अलग क्रिएशन मिलता है। यहाँ पे हम आगे है प्रिंटेड के वर्क के डिपार्टमेंट में। यहाँ पे भी जहाँ तक नजर जा रही ना सर, वहाँ तक वैरायटीज ही वैरायटीज और कलेक्शन ही कलेक्शन मिलते हैं। सर ఇక్కడ ఉన్న ఐటమ్స్ అన్ని కూడా ప్రింటెడ్ ఐటమ్స్, సారీస్ అన్ని కూడా లేటెస్ట్ మోడల్స్, ఒక్కసారి మీరు చూడండి ఇక్కడ స్టార్టింగ్ ఆన్వర్డ్స్ మనకి ఆ ఎండింగ్ దాకా ఏవైతే కనబడుతున్నాయి, ఇక్కడ మొత్తం కూడా సారీ ఐటమ్స్ ఇక్కడ సర్ డెమో అనేది ప్రొవైడ్ చేస్తున్నారు కంప్లీట్ గా। చూడండి ఇక్కడ కస్టమర్స్ అనేది సెలెక్ట్ చేసుకుంటున్నారు ఐటమ్స్ అనేది, ఒకసారి చూడండి సర్ ఈ వీడియో కాలింగ్ హే జో కోయి కస్టమర్ కోయి కారణ నహీ ఆ రహే హై తో ఇస్ తరహ సే వీడియో కాలింగ్ సే భీ హమారా పూరా దిఖా। ఎవరైనా కస్టమర్స్ ఇక్కడికి డైరెక్ట్ గా విజిట్ చేయలేనప్పుడు ఈ విధంగా మీకు డెమో అనేది ప్రొవైడ్ చేస్తుంటారు వీడియో కాల్, ఒకసారి చూడండి సర్ ఏ హై ప్రింటెడ్ కా పూరా కలెక్షన్ హై ఇస్ తరహ సే ఏ డిపార్ట్మెంట్ మే మిల్నే వాలా హై ప్రింటెడ్ కేటలాగ్స్ ఆర్ నాన్ కేటలాగ్స్ కా 110 రూపాయే సే ప్రింటెడ్ కా చాలూ హోతా హై సర్ 400 से 500 रुपए तक आपको प्रिंटेड का कलेक्शन मिलने वाला है। सो ఇక్కడ ప్రింటెడ్ ఐటమ్స్ అనేది కేవలం 110 రూపాయస్ నుంచి స్టార్ట్ అనేది అవుతాయి। సో ఇవన్నీ కూడా మీకు చాలా హై క్వాలిటీ ఉన్నటువంటి ఇస్ తరహ సే ఆప్కో ప్యాకింగ్ బి మిల్నే వాలా హై, అలగ్ అలగ్ వెరైటీస్ కే సాత్ సాత్ అలగ్ అలగ్ ప్యాకింగ్ మిల్తీ హై సర్। సో ఈ విధంగా ప్యాకింగ్ లో కూడా ఇటువంటి మోడల్స్ అనేది ఉంటాయి, ఇందులో పీసెస్ ని బేస్ చేసుకొని ఉంటాయి। ఇషిత హౌస్ దేతా హై సర్ రేట్ కి గ్యారెంటీ, వెరైటీస్ కి గ్యారెంటీ ఆర్ క్వాలిటీ కి గ్యారెంటీ।
अगर जो बिजनेस स्टार्ट करना चाहते हैं लेडीज वेयर में, वुमेंस वेयर में, एक ऐसा फैक्ट्री आउटलेट है इशिता, उसमें जो सारा का सारा कलेक्शन यहाँ पे मिलता है, इस तरह से वर्क का क्रिएशन मिलता है। 150 से वर्क से स्टार्ट होता है और यहाँ पे भी 4,000 से 5,000 तक मिलने वाला है। केवलम 150 रुपीस నుంచి మీకు అవైలబుల్ ఉన్నాయి అప్ టు మీకు 4 టు 5000 వరకు మనకు సారీస్ అనేది ఉంటాయి। सर जैसे क्वालिटी होते ना वैसे वैरायटीज रहती है। 150 से स्टार्ट होता है, फिर 200 हो, 300 हो, 400 हो, 500 हो, वैसे 5000 तक अलग अलग यहाँ पे ये डिपार्टमेंट में मिलने वाला है। और इशिता हाउस में सर मैं हमेशा बोलता रहता हूँ कि एक टैग है इशिता हाउस का, बिजनेस छोटा हो या बड़ा हो अपना होना चाहिए, ये हमारा मोटो है कि हर कस्टमर जो कुछ बनने की सोच रहा है, बिजनेस करने की सोच रहा है, तो इशिता हाउस में ज़रूर विजिट करें, पूरा का पूरा सपोर्ट देंगे। इस तरह से सर पार्सल जुड़ा है ना पूरा पैकिंग होके जाता है इस तरह से पूरा उनकी सिटी तक उनको सेफली सेफ 50 अगर हमारे कस्टमर कोई भी हो या इधर आके परचेस किया हो या फिर ऑनलाइन परचेस किया हो, उसने अगर 50,000 का माल लिया हो या 50,00,000 का माल लिया हो, जब तक उनकी सिटी में उन तक माल नहीं पहुंचेगा, जब तक इशिता हाउस की गारंटी। सो फ्रेंड्स ఇక్కడ మెటీరియల్ ఏదైనా గానీ మీరు ఆన్లైన్ లో కావొచ్చు ఆఫ్లైన్ లో కావొచ్చు పర్చేస్ చేసుకున్న తర్వాత ఇంటివో దగ్గరకు చేరినంత వరకు కూడా ఇషితా హౌస్ ఫ్యాక్టరీ అవుట్లెట్ వాళ్ళే మీకు రెస్పాన్సిబిలిటీ అనేది తీసుకుంటారు। సో ఇక్కడ ఉన్నటువంటి ప్రతి ఒక్క మెటీరియల్ కూడా మీకు ప్యాకింగ్ అయ్యి ఇతర స్టేట్స్ కావచ్చు టోటల్ గా తమిళనాడు కర్ణాటక ఆంధ్ర తెలంగాణ ఇటువంటి స్టేట్స్ లో అన్ని కూడా మీకు ప్యాకింగ్ అయ్యి బయటికి అనేది వెళ్తుంది। సో ఎవరైనా బిజినెస్ ని స్టార్ట్ చేయాలి అనుకుంటే తక్కువ పెట్టుబడితో మన సూరత్ లో ఉన్నటువంటి ఇషితా హౌస్ ఫ్యాక్టరీ అవుట్లెట్ కి ఖచ్చితంగా మీరు విజిట్ చేయాల్సిందే। సర్ అబ్ హమ్ ఆగే హే యహా పే జో లెంగా కా డిపార్ట్మెంట్ హే జో భీ दिवाली का है जो सीजन फेस्टिवल है ना बहुत लहंगा का डिमांड है। इस तरह से लहंगा आप देख सकते हो जहाँ तक नज़र जा रही है ना वहाँ तक लहंगा का क्रिएशन मिलने वाला है। सो फ्रेंड्स ఇప్పుడు రాబోయేది ఫెస్టివల్ సీజన్ కాబట్టి ఇక్కడ ఉన్నటువంటి లెహంగా ఐటమ్స్ అనేది చాలా హై డిమాండ్ అనేది ఉంటుంది। సో ఇక్కడ చూడండి ఇవన్నీ కూడా లెహంగా కలెక్షన్స్ అన్నమాట। ఒకసారి చూడండి ఏ విధంగా మోడల్స్ అనేది ఉన్నాయో। ఇస్ తరహ సే ఆప్కో అలగ్ అలగ్ క్రియేషన్ మిల్నే వాలా హై ఔర్ 1000 వెరైటీస్ సర్ మిల్నే వాలా హై। వో 195 సే స్టార్ట్ హోతా హై ఔర్ 18 సే 20,000 తక్ యహా పే క్రియేషన్ మిల్నే వాలా హై। సో ఇక్కడ ఉన్నటువంటి లెహంగా ఐటమ్స్ అనేది కేవలం కేవలం అంటే మీకు 195 రూపాయస్ నుంచి అప్ టు 20,000 రూపాయస్ వరకు మనకు డిఫరెంట్ మోడల్స్ లో డిఫరెంట్ కలర్స్ లో డిఫరెంట్ వెరైటీస్ లో మనకి లెహంగా అనేది ఇస్ తరహ సే సర్ ఇస్ తరహ సే భీ ఆప్కో న్యూ క్రియేషన్ మిల్నే వాలా హై। फेस्टिवल जो है जो अभी चल रहा है अलग अलग, ये भी जो नवरात्र चल रहा है तो नवरात्र का पूरा है, फिर आगे दिवाली है, फिर शादियों का है, इस तरह से बहुत ही यूनिक क्रिएशन आ चुके हैं। आप ये लहंगा में कैश ऑन डिलीवरी भी है, सब में कैश ऑन डिलीवरी है। लहंगा में भी आप हेवी पीस अगर मंगाना चाहते हो 1 पीस 2 पीस 5 पीस तो वो मंगा सकते हैं लहंगा में ओनली, बाकी दूसरे में नहीं। मुख्यमंत्री विषय 100% ప్రతి ఒక్క ఐటమ్ కూడా క్యాష్ ఆన్ డెలివరీ అనేది ఉంది। మీరు వీడియో కాల్ లో కావాలి అంటే ప్రొడక్ట్ ని సెలెక్ట్ చేసుకుంటే క్యాష్ ఆన్ డెలివరీ కూడా ఉంది। సర్ యహా పే యే డిపార్ట్మెంట్ హై బ్రైడల్ కా, ఇస్మే ఓన్లీ బ్రైడల్ కా కలెక్షన్ హోనే వాలా హై। సో ఇక్కడ ఉన్నటువంటి ఐటమ్స్ అన్ని కూడా బ్రైడల్ ఐటమ్స్, బ్రైడల్ కా క్రియేషన్ మిల్నే వాలా హై, ఇస్ తరహ సే బేకింగ్ మే మిల్నే వాలా హై। బ్రైడల్ కా జో కలెక్షన్ హై నా సర్, అభీ కాఫీ డిమాండ్ హై బ్రైడల్ కా పే, ఇస్మే భీ ఇస్ తరహ సే ఆప్కో అలగ్ అలగ్ బ్రైడల్ కా కలెక్షన్ మిల్తా హై। ఇస్ తరహ సే జో హై దిఖా సక్తే హో, ఇస్ తరహ సే క్రియేషన్ మిల్తే హై ఔర్ యహా పే భీ ఆప్కో హజారో కలెక్షన్ మిల్నే వాలా హై। 250 సే స్టార్ట్ హై యహా పే और आपको यहाँ पे भी 8,000 से 10,000 तक रेंज स्टार्ट हो जाएगा। तो इकड़ प्रति ऐटम्स ब्राइडल कलेक्शन्स अन्नमाट, केवल 800 रुपीस नीचे चला चला हाई क्वालिटी लो सारीस अनेदी अवेलेबल इवन्नी लास्ट वरकु कनबड़तुन्ना। इस तरह से जो अभी शादियों का सीजन भी आने वाला है, जो अभी इस तरह से कॉम्बिनेशन भी बहुत यूनिक सीजन अलग पंडुगल सीजन इटुवंटि सारीस अनेदी हाईएस्ट डिमांड अनेदी यूनिक చూడండి హ్యాండ్ వర్క్ ఐటమ్స్ కూడా మన దగ్గర అవైలబుల్ లో ఉన్నాయి। యహా పే సర్ హమారి యహా ప్రీమియం క్వాలిటీ, మీడియం క్వాలిటీ, హై క్వాలిటీ, హర్ టైప్ కి క్వాలిటీ ఇషితా హౌస్ ప్రొవైడ్ కర్తా హై।
और वो भी डायरेक्ट फैक्ट्री रेट में, क्योंकि हमारे कस्टमर एक ही हमारा मोटो होता है सर कि कोई भी हमसे जुड़ता है ना तो उनका बिजनेस जुड़ के सक्सेस होना चाहिए, क्योंकि वो सक्सेस होते हैं, वो आगे बढ़ते हैं तो हम आगे बढ़ते हैं। और यही कारण है सर, देख सकते हो आज ऑल ओवर इंडिया में लाखों कस्टमर हमसे जुड़े हैं। लाखों कस्टमर तो यहाँ नहीं आएंगे, लेकिन जितने कस्टमर यहाँ पे जगह है उतने आए हैं। ये हैप्पी कस्टमर है सर, ये हमारे से जुड़ के बिजनेस कर रहे हैं। సో ఫ్రెండ్స్, ఇక్కడ ఉన్నటువంటి వాళ్ళందరూ కూడా మీకు ఇషిత హౌస్ ఫ్యాక్టరీ అవుట్లెట్కి సంబంధించినటువంటి హ్యాపీ కస్టమర్స్. ఒకసారి చూడండి ఎక్కడెక్కడ వాళ్ళు ఉన్నారో, స్టేట్ వైడ్గా మీకు కంప్లీట్గా ఇక్కడ ఉన్న వాళ్ళందరూ కూడా బిజినెస్ అనేది స్టార్ట్ చేసిన వాళ్ళు, సక్సెస్ అయినటువంటి వాళ్ళు ఇక్కడ ఉన్న వాళ్ళందరూ కూడా. और सर हमारा टैग है इशित हाउस का, बिजनेस सक्सेस करने का टैग है। बिजनेस छोटा हो या बड़ा हो, अपना होना चाहिए। इसमें सर ऐसा होता है, अगर पहले अगर कोई भी बिजनेस स्टार्ट करता है ना, अगर अच्छी कंपनी के साथ बिजनेस अगर स्टार्ट करता है तो उसका बिजनेस सक्सेस होने से कोई नहीं रोक सकता। सो फ्रेंड्स, मन एना यानी बिजनेस ने स्टार्ट చేసేటప్పుడు ఎన్నుకునే కంపెనీని బేస్ చేసుకొని మన యొక్క సక్సెస్ అనేది ఉంటుంది. సో అక్కడ ఉన్నటువంటి కస్టమర్స్ అందరూ కూడా బెస్ట్ కస్టమర్స్, హ్యాపీ కస్టమర్స్. సర్ కోయి బి కస్టమర్ కో కోయి బి జానకారీ చాయే तो स्क्रीन पे नंबर दिए हैं, आप अगर सूरत आते हो तो हमारी टीम है, आप कॉल कर सकते हो, कोई भी जानकारी चाहिए। मैं तो यही बोलता हूँ, अगर बिजनेस स्टार्ट करना चाहते हो, आप घर से स्टार्ट करना चाहते हो या शॉप से स्टार्ट करना चाहते हो, तो आप सूरत आ रहे हो तो इशित हाउस में आ रहे हो तो कॉलिंग करके आइए, आपको पूरा का पूरा कोई भी परेशानी होगी तो आप कॉल कर सकते हो, तो हमारी टीम आपको प्रॉपर इस जगह पे आपको सेट कर सकती है। सो फ्रेंड्स, ఎవరైనా గాని ఇంటి దగ్గర కావచ్చు, ఎక్కడైనా బిజినెస్ ని స్టార్ట్ చేయాలి అని అనుకుంటే సూరత్ కి విజిట్ చేస్తే డైరెక్ట్ గా కస్టమర్ కేర్ వాళ్ళే మీకు సపోర్టింగ్ అనేది ఇస్తారు, ఇక్కడికి వచ్చేదానికి కంప్లీట్ గా హెల్ప్ అనేది చేస్తారు. సో ఇస్మే ఆప్కు ఓవర్ సెక్షన్ హై, వీడియో లంబీ హో జాతీ హై నా, ఆప్ గోడౌన్ భీ దిఖానా హై ఈ వీడియో మే. ఔర్ దూసరీ బాత్ హై, బ్లౌజ్ పీస్ హై, ఫ్యాబ్రిక్ హై, దుపట్టా హై, రెడీమేడ్ బ్లౌజ్ పీస్ హై, యే ఐటమ్ भी है, क्योंकि वीडियो लंबी हो जाती है इसके लिए नहीं दिखा रहे, लेकिन आप सेक्शन जरूर दिखाना। मैं दिखाऊं? सो ఇక్కడ ఇంకా చాలా డిపార్ట్మెంట్స్ అనేది ఉన్నాయి, కాబట్టి అన్ని చూపిస్తే వీడియో లెంత్ అనేది పెరిగిపోతుంది. సో అలాగే ఇషిత హౌస్ ఫ్యాక్టరీ అవుట్లెట్ కి సంబంధించినటువంటి కంపెనీ యొక్క వెబ్సైట్ కావచ్చు, అలాగే యూట్యూబ్ లింక్ కావచ్చు, కింద డిస్క్రిప్షన్ లో ప్రొవైడ్ చేస్తాను, దాని ద్వారా మీకు ఇక్కడ ఏమేమి ఐటమ్స్ ఉంటాయి అనేది కంప్లీట్ గా మీరు తెలుసుకోవచ్చు. సో థాంక్యూ ఫ్రెండ్స్, సార్ థాంక్యూ ఫర్ గివింగ్ దిస్ ఆపర్చునిటీ. ఆప్కా భీ థాంక్యూ, ధన్యవాద్ సార్, థాంక్యూ వెరీ మచ్. సో ఫ్రెండ్స్, ఇవాళ నేను సూరత్ కి రావడం జరిగింది, ఇక్కడ చాలా చాలా హ్యాపీగా ఉంది. మన ఛానల్ చూసినటువంటి కొందరు తెలంగాణకు సంబంధించిన వాళ్ళు నాకు పరిచయం అయ్యారు సార్, ఒక్కసారి చెప్తారా? సార్, నా పేరు సుదర్శన్ అండి, హైదరాబాద్ అంబర్పేట్ నుంచి వచ్చాను. మీ వీళ్ళ యొక్క ఛానల్ చూసి నేను చాలా ఇన్స్పైర్ అయ్యాను. సూరత్కు హైదరాబాద్కు రేట్స్ విషయంలో చాలా వేరియేషన్స్ ఉందని చెప్పి నేను కొంచెం అట్రాక్ట్ కావడం జరిగింది. వీళ్ళ ఛానల్ వల్ల నాకు కొంత ఉపయోగం జరుగుతుందని నేను భావిస్తున్నాను. నాతో పాటు మా బామ్మార్దిని, వారి భార్యను, వాళ్ళ బామ్మార్దిని, నా భార్యను ఇట్లా తీసుకురావడం జరిగింది ఇక్కడికి. మళ్ళీ కూడా మేము పండగ ఫెస్టివల్ సందర్భంగా కొంత పర్చేజ్ చేద్దామనే ఉద్దేశంతో వచ్చాము. ఈ ఛానల్ వాళ్ళు వీడియోస్ పోస్ట్ చేయడంతో ప్రపంచం మొత్తం చూస్తుంది కాబట్టి ఇంకా ఎక్కువ బాగా చేసి ప్రజలకు ఇంకా చేరువ అవుతారా అని చెప్పి నేను భావిస్తున్నా. ఇంకోటి, ఈ ఛానల్ వాళ్ళకి ఈ సందర్భంగా విజయదశమి శుభాకాంక్షలు, సంతోషం, థ్యాంక్ యూ. సో ఫ్రెండ్స్, ఈ బిజినెస్ కాన్సెప్ట్ మీకు నచ్చినట్టయితే లైక్ చేయండి, ఏదైనా డౌట్స్ ఉంటే కామెంట్ సెక్షన్లో కామెంట్స్ అనేది డ్రాప్ చేయండి, తప్పకుండా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. యువర్ సిసి జై హింద్ సైనింగ్ ఆఫ్ టుడే.